ก็ขอกล่าวคำว่า ธรรมะรับอรุณสวัสดี กับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกท่าน ตี้ก่ำลังติดต๋ามรายก๋านธรรมะรับอรุณ ตางจ้องธรรมะเป๋นทีม ทีวีออนไลน์ พร้อมตึงภาคีเครือข่าย บ่ว่าจะเป๋นเฟซบุ๊ก พระครูโสภณปริยัติ นะ เฟซบุ๊ก พระครูอภิวัฒนวิกรม นะ วัดปากทางเจริญ รองเจ้าคณะอำเภอดอยหล่อ เฟซบุ๊กสหายธรรมหลวงปู่เขียว นะ วัดพุทธภาวนาเวสเตอร์โรด จากประเทศสวีเดน พร้อมตึงเฟซบุ๊กไอดีทีโอ ธรรมเป๋นทีมสากล นะ ทางยูทูบ นะ ก็มีวัดหลวงจอมคำ เขมรัฐนครเจียงตุง นะ ยูทูบของไอดีทีโอ ธรรมเป๋นทีมสากล พร้อมตึงสถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือ นะ ตึงปี้น้องตี้อยู่ตังเจียงฮาย นะ ตังพะเยา นะ ลำปาง เมืองน่าน เมืองแป้ ลำปาง เจียงใหม่ ลำปูน แม่ฮ่องสอน พร้อมตึงท่านผู้ฟังตี้ติดต๋ามตางคลื่น FM 104.50 เมกะเฮิรตซ์ นะ วัดฝายหิน นะ จังหวัดเจียงใหม่ ซึ่งในเจ๊าวันนี้นะ เกล้ากระผมอาตมาภาพนะ พระครูโสภณปริยัติ ก็ได้กลับนำรายก๋านธรรมะรับอรุณมาพบกับบรรดาท่านผู้ฟังท่านผู้ชมนะ ซึ่งในระยะนี้ก็ฮู้สึกว่า อันตางกรมอุตุก็บอกว่าระมัดระวังเด้อ อี้นะ วันตี้ 21 เป๋นต้นไป อี้นะ เถิง 27 ฝนจะตกหนัก อี้นะ ฉะนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมก็ฟังข่าวสารพ่องเด้อนะ ข่าวสารเรื่องกรมอุตุนิยมวิทยาเนาะ เพราะว่าจิตของเฮาก็ก่ำลังจะเริ่มสงบหลังจากตี้แผ่นดินไหวเมื่อวันตี้ 28 มีนาคมตี้ผ่านมานะ ต๋อนนี้ก็บ่ว่าจะเป๋นตี้แถวจตุจักรนะ ตี้ตึก สตง. ถล่มนะ ตึก 32 จั๊นถล่มนะ ซึ่งก็ต๋อนนี้ก็ตางเจ้าหน้าตี้ผู้ตี้มีส่วนเกี่ยวข้องนะ โดยก๋านนำของตางรัฐบาลเปิ้นก็ได้พยายามนะ ตี้จะคืนพื้นตี้นะ หื้อเร็วตี้สุด โดยเฉพาะเรื่องความปลอดภัยนะ แล้วก็นำปี้น้องตี้ได้ฮับผลกระทบเนี่ย จากตึกถล่มนั้นกลับสู่ครอบสู่ครัวสู่บ้านตนเองนะ ซึ่งนี่ก็เป๋นหน้าตี้นะ ตี้ผู้เกี่ยวข้องนะ ได้ทำหื้อดีตี้สุดนะ ส่วนหมู่เฮาปี้น้องประชาชนคนไทย ในฐานะตี้เป๋นพุทธบริษัท แล้วก็จ้วยกั๋นส่งแผ่เมตตาจิตนะ หื้อต้านตังหลายเหล่านั้นตี้ได้ฮับผลกระทบนะ ซึ่งก็เป๋นตางตี้ดีตี้สุด เฮาบ่ฮู้ว่าจะจ้วยเหลือในตางใด แต่ตี้สำคัญตี้เฮาจะสามารถจ้วยได้ก็คือเรื่องความมีน้ำใจ๋ บรรดาต้านผู้ฟังตังหลายนะ เพราะว่าความเกิด ซึ่งถ้าอู้ต๋ามภาษาบาลีเปิ้นว่าชาตะนะ ซึ่งหมายถึงเกิด มีชีวิตเป๋นตั๋วเป๋นต๋นเป๋นคนขึ้นมา ซึ่งก็เป๋นจุดเริ่มต้นของชีวิตมนุษย์ แล้วก็สรรพสัตว์ตังหลาย ซึ่งว่าความเกิดดูเหมือนเป๋นความสุขนะ ทำหื้อคนรอบข้างมีความสุขนะ ยกตั๋วอย่าง ถ้าละอ่อนเกิดใหม่ ป้อแม่ญาติปี้น้อง วงศาคณาญาติก็ดีอกดีใจ๋มีความสุขกั๋น ถ้าเกิดอย่างอื่นก็ผ่อเหมือนก็มีความสุข แต่เกิดความฮักกั๋น เกิดอยากแต่งงานกั๋น เกิดมีบริษัทเป๋นของตนเอง เกิดอยากกิ๋นเป๋นต้น ซึ่งถ้าเฮาผ่อหื้อลึก ก็จะหันความเกิดเนี่ย เป๋นจุดเริ่มต้นของความตุ๊กข์นักหนาปาปาน เพราะอะหยัง เพราะว่าเมื่อเกิดแล้วก็แก่ แก่เจ็บ แก่แล้วก็เจ็บ เจ็บป่วยแล้วก็พลัดพราก แล้วก็ผิดหวัง ในตี้สุดก็คือต๋าย คืนสู่ธาตุดินน้ำลมไฟ ธาตุสี่ตึงหมดตึงมวล นี่ก็คือเรื่องความตุ๊กข์โดยแท้จริง ซึ่งองค์พระสัมมาสัมพุทธเจ้านะ พระองค์ท่านก็ตรัสบอกว่า ทุกขาชาติปุนัปปุนัง ซึ่งแปลความว่าความเกิดเป๋นตุ๊กข์ย่อมไป ดังนั้นความเกิดเป๋นต้นเหตุของความตุ๊กข์ หรือว่าเป๋นปัญหาตังมวล ฉะนั้นเฮาท่านตังหลายก็ในฐานะตี้เป๋นพุทธบริษัทนะ ก็บ่ควรตี้จะไปหลงละเริงต่อบทบาทลีลาเหล่านี้นะ ฉะนั้นพุทธเจ้านะ เปิ้นก็ตึงบอกนะว่า คนเฮาเกิดมาแล้วนะ ก็จะต้องบ่ประมาทในวันในเวลานะ จะต้องมีปัญญาตี้ไตร่ตรอง โดยเฉพาะพุทธเจ้าตรัสกาลามสูตร หรือว่าพระสูตรตี้ว่าด้วยหลักของความเจื้อ 10 อย่าง อย่างตี้นึ่งก็ว่าอย่าไปป๋งเจื้อ โดยก๋านฟังต๋ามๆ กั๋นมา ข้อตี้สองบอกว่าอย่าป๋งใจ๋เจื้อ โดยก๋านถือปฏิบัติสืบๆ กั๋นมา สาม เนี่ย อย่าป๋งใจ๋เจื้อ โดยก๋านเล่าลือ หรือว่าตื่นข่าว สี่ เนี่ย อย่าป๋งใจ๋เจื้อ โดยก๋านอ้างตำรับตำราหรือว่าคัมภีร์ ห้า อย่าป๋งใจ๋เจื้อนะ เพราะตรรกะ หรือว่าความน่าจะเป๋นได้นะ หก อย่าป๋งใจ๋เจื้อนะ เพราะอนุมานหรือว่าคาดเดากั๋นนะ เฮาเดาแล้วอี้นะ มันเป๊ะเลยนะอี้นะ นี่ข้อตี้หก ส่วนข้อตี้เจ็ดบอกว่าอย่าป๋งใจ๋เจื้อ โดยก๋านกึ๊ดตรองต๋ามแนวเหตุผลนะ มันมีเหตุมันมีผลนะอี้นะ พุทธเจ้าบอกว่าอย่าไปฟังเจื้อเตื้อ ข้อตี้แปดบอกว่าอย่าป๋งใจ๋เจื้อนะ เพราะเข้าใจ๋เข้าได้กับทฤษฎีตี้พินิจพิจารณา หรือว่าตรงกับความกึ๊ดของตั๋วเอง เก้า นะ อย่าป๋งใจ๋เจื้อนะ เพราะหันรูปร่างลักษณะน่าจะเป๋นไปได้ แล้วข้อสุดท้ายนะ อย่าป๋งใจ๋เจื้อ เพราะนับถือว่าท่านเนี้ยเป๋นครูของเฮา ทุกอย่างบ่หื้อเจื้อเลย หากยังบ่ได้ใจ๊ปัญญาพินิจพิจารณาไตร่ตรองหื้อดีเหียก่อน เพราะฉะนั้นน่ะ ปัญญาเนี่ยคือความรอบรู้ ฉลาด เป๋นเครื่องมือกำจัดโมหะนะ หรือว่าความฉลาดน้อย ความโง่ในจิตใจ๋ของคนเฮา ใจ๊ปัญญาพินิจพิจารณา ไตร่ตรองหื้อดีเหียก่อน ตี้จะเจื้ออะหยัง หรือว่าเจื้ออะไร จะได้บ่ผิดหวัง หรือว่าโดนหลอก เพราะฉะนั้นเนี่ย บรรดาป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะ อย่างเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองตี้ผ่านมาเนี่ย ซึ่งเฮาได้หันหลายสิ่งหลายอย่างนะ ตี้เกิดขึ้นในยุคของเฮาเนี่ยนะ ซึ่งหลายท่านหลายคนก็บอกว่า โอ้ เนาะ เฮาได้หันตั้งแต่สมัยก่อนเกิดโรคฝีดาษนะ เมื่อ 50 ปี๋ก่อน สมัยป้อสมัยแม่เป๋นละเด็กละอ่อนนะ เสร็จเรียบร้อยแล้วก็มาเถิงยุคของเฮานะ 50 ปี๋ตี้มานี้เป๋นโรคมาใหม่แหมแล้วนะ โรคมาใหม่ โรคอะหยัง โรคโควิด บ่ฮู้ว่าจะเกิดจากน้ำมือมนุษย์นะ หรือว่าจากธรรมชาติก็แล้วแต่นะ ซึ่งแน่นอนละนะ ก็มันจะต้องมีเหตุมีผลอะหยังต่างๆ นะ โดยเฉพาะโรคนะ ตี้มันเกิดโดยธรรมชาติก็มี โรคโดยเกิดจากความโลภของมนุษย์ก็มี ยกตั๋วอย่างเนี่ย อย่างโดยเฉพาะมันบอกว่าในปัจจุบันเนี่ย ก๋านตี้จะสามารถต่อรองเปื้อนร่วมโลกนะ เปิ้นว่าเป๋นมหาอำนาจอี้เนาะ สมัยก่อนนี่เปิ้นผลิตศัสตราอาวุธนะ ใจ๊เครื่องบิน เครื่องรบ อุปกรณ์ก๋านต่อสู้ ขัด ห้ำหั่น ฆ่าแกล้งกั๋นเพื่อตี้จะได้เปรียบ เหมือนกับตี้อันปรมาณูเมื่อลงฮิโรชิมาเมื่อสงครามโลกก่อนๆ นะ ครั้งตี้สองแต่ก่อนนั้นนะ เช่นนี้เป๋นต้น นั่นก็คือว่าตั๋วเองได้เปรียบ เสร็จแล้วเพื่อตี้จะครอบครองธรรมชาติต่างๆ หรือว่าสมบัติ พัสถานต่างๆ ของคนอื่น ของเปื้อนร่วมโลกนะ เพื่อตี้ได้มาด้วยความอาจจะ ห้ำหั่น ด้วยก๋านตี้ไร้ความเมตต๋าต่างๆ เหล่านี้นะ แต่ในปัจจุบันเนี่ยบรรดาท่านผู้ฟังตังหลายนะ ก๋านตี้จะยึดประเทศ ยึดของเปื้อนร่วมโลกต่างๆ บ่ใจ้ศัสตราอาวุธแบบอันปืนผาหน้าไม้ อุปกรณ์ก๋านรบแล้ว แต่ในปัจจุบันนี้ใจ๊เศรษฐกิจ โดยเฉพาะเรื่องปากเรื่องต๊องนี่แหละ อย่างตี้เฮาได้ยินข่าวนั้น ประเทศนั้นโอ้ ยังชอบอยู่นะ ชอบตี้เพลงคุณแอ๊ด คาราบาวตี้ตั้งเนี่ย เพลงอะหยังต่างๆ เพื่อชีวิตอเมริกา อเมริกวย พ่องอี้นะ มันสะท้อนเถิงสัจจะความจริงตี้เกิดขึ้นนะ ตี้ถ่ายทอดมาโดยศิลปินนะ ซึ่งก็ทำหื้อเฮาได้ฟังแล้วก็พินิจพิจารณาไป อ๋อ มันเป๋นเช่นนี้เอง เหมือนกับโควิดก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลายนะ บอกว่าอันมียากระตุ้นพ่อง เป๋นยี่ห้อนั้นยี่ห้อนี้นะ ปากั๋นนำเข้า เอามาขายนะ เพื่อตี้จะ บ่ฮู้ว่าจะด้วยความดีประสงค์ร้ายหรือว่าจะอะไรก็ต๋ามนะ แต่ในปัจจุบันเฮาได้ยินข่าวแล้ว เนี่ย เพราะฉีดโควิดนั่นเนาะ คนต๋ายนักเกิดน้อยอี้นะ อย่างนั้น อย่างตี้สงกรานต์นี่ก็เหมือนกั๋น บรรดาท่านผู้ฟังตังหลาย อย่างเทศกาลมหาสงกรานต์นี่เฮาก็จะได้หันปี้น้องนะ เพราะว่าประชาชนบ้านใก้เรือนเคียงหมู่บ้านต่างๆ เนี่ย บางครั้งเนี่ย มันควบกับสงกรานต์เนี่ย บรรดาท่านผู้ฟังตังหลาย จ๋ำเป๋นตี้จะต้องเร่งต้องรีบฌาปนกิจอะหยังต่างๆ เหล่านี้นะ ซึ่งเฮาก็ได้หันแล้วก็ โอ้ มันเป๋นจาอี้กาอี้นะ ฉะนั้นเนี่ย บรรดาต้านป้อแม่ปี้น้อง บรรดาท่านผู้ฟังตังหลาย ก็จ๋ำเป๋นนะ ตี้เฮาเกิดมาแล้วนะ ตี้จะต้องต่อสู้ แต่ก๋านต่อสู้เรื่องก๋านดำเนินชีวิตต่างๆ เนี่ย เฮาก็จะต้องบ่ประมาทในวันในเวลา จะชอบบ่ชอบ จะฮักบ่ฮัก จะจังก็บ่จังกา มันก็ต้องพบ ก็ต้องเจอพวกสิ่งเหล่านี้ มันเป๋นของกู้โลก เป๋นโลกธรรมนะ เป๋นธรรมดา หมู่เฮาจะเกิดบ่เกิด สิ่งเหล่านี้ก็มีคืออยู่ในโลกนี้แล้ว เพราะฉะนั้นเนี่ย ในฐานะตี้เฮาเป๋นพุทธบริษัท ตี้ยอมฮับนับถือพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้เปิ้ง เป๋นสรณะแล้ว ก็จ๋ำเป๋นตี้เฮาจะต้องหื้อมันครบนะ หลักสูตร โดยเฉพาะตะวานี้ได้มีโอกาสเดินตางไปฮ่วมพิธีเปิดก๋านสอบบาลีสนามหลวงคณะสงฆ์ภาค 7 นะ ตี้วิทยาลัยสงฆ์ลำปูน มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่นะ ตี้บ้านต้นธง ตี้ลำปูน เมืองลำปูนนะ ก็ได้อันนึกเถิงนะ เรื่องความตุ๊กข์นะ ของครูบาอาจ๋ารย์ โดยเฉพาะเรื่องสรีระร่างกายต่างๆ เฮาจะหันคนในปัจจุบันนี้ โอ้โห นะ บ่ปอๆ กับหุ่นยนต์เนี่ย บรรดาท่านผู้ฟังตังหลายนะ แต่ก่อนนี้มนุษย์คนเฮา โดยเฉพาะตางล้านนาเฮานี่ ผิวนะ บ่ว่าจะเป๋นก๋านฟ้อน ก๋านรำ ก๋านแสดงออกลีลาดลีลาต่างๆ เนี่ย พริ้ว แต่ในปัจจุบันนี้แม้แต่พระสงฆ์องค์เจ้าเนี่ย เฮาก็หันสภาพร่างกายของพระคุณเจ้าต่างๆ เหล่านั้นน่ะ แข็งกระดะกระด้าง กระดกกระเดก โยกเยก คลอนแคลน ขึ้นอวยลงอวย จิปาถะต่างๆ ตะวานี้ก็เลยนึกเถิงว่า เอ๊ะ เนี่ยจะได้ดีตี้เฮาจะได้ทำบุญ ก็เลยจวนหมอเอกนะ ซึ่งเป๋นหมอนวดประจ๋ำตั๋วพระครูโสภณนี่แหละ เพราะว่าประจ๋ำตั๋วนี่ เพราะว่าเดือนนึ่งก็ต้องนวดครั้งนึ่งนะ เพราะว่าก๋านทำงานของคนเฮานี่บางครั้งมันตึงเครียดนะ เครียด โดยเฮาอาจจะบ่ฮู้ตั๋วนะ ก็ตึงนึกเถิงนักกีฬานะ โดยเฉพาะอย่างตี้วอลเลย์บอลนี่นะ ออลสตาร์อี้นะ ตี้อันทีมชาติไทยเฮาไปพบกับทีมชาติเกาหลี ได้สานสัมพันธ์กั๋นเนี่ย เฮาก็หันว่านักกีฬาเนี่ย เวลาร่างก๋ายคนเฮาเนี่ยมัน 32 อาก๋าน 32 มันจ๋ำเป๋นนะ ตี้เมื่อเฮาใจ๊พลังไปแล้ว มันก็จะต้องรีบคืนหื้อเป๋นปกตินะ ฉะนั้นก็เลยกี้จวนอันหมอเอกไปตวยนะครับ หมอเอกนี่พระครูโสภณถือว่าเป๋นหมอตี้ฮู้แต๊ ฮู้แต๊แล้วแก้ไขได้นะ เกี่ยวกับเรื่องสรีระร่างมนุษย์นะ ร่างของคนเฮาเนี่ยนะ ว่ามันเจ็บเป๋นเย็นไข้แน่นอนทุกคน มันตึงบ่ป๊น ก็เลยไปนะ ไปก็พอดีก็ไปกราบพระมหาเถระ ซึ่งมีพระเดชพระคุณหลวงพ่อพระพรหมเสนาบดีเป๋น เป๋นประธานนะ ในฐานะเจ้าคณะภาค 7 นะ ก็เลยไปกราบ กราบก็หันหลวงป้อก็ฮู้สึกว่าขาตึงๆ นี่นะ จะบวมด้วยหรือเปล่านี่นะ ก็เลยว่า โอ้ หลวงป้อครับ พอดีอันผมมีหมอนวดคลายเครียด คลายเส้นมาตวย ก็ในอันเทศกาลสงกรานต์ปี๋ใหม่เมืองก็ขอถวายหลวงป้อก็แล้วกั๋นนี่นะ ก็เลยหื้อหมอเอกนวดนะ นวดหื้อพระมหาเถระของหลวงป้อ เสร็จเรียบร้อยก็ฮู้สึกว่าหลวงป้อก็มีความสุขนะ นักยิ่งขึ้นนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ถ้าเฮามีความเมตต๋า มีความฮัก ความปรารถนาดีต่อกั๋นต่างๆ นะ มันก็จะมีจะเนี่ย คิดดี ทำดี แล้วก็เฮาก็จะพบดีนะ เพราะว่าความดีบ่มีขาย อยากได้ต้องทำเองเด้อนะ ฉะนั้นเนี่ย ซึ่งตะวานี้ก็ก๋านสอบบาลีสนามหลวงแก้ตั๋วนะ ตี้คณะสงฆ์ภาค 7 จัดตี้วิทยาลัยสงฆ์ลำปูน ตะวานี้ก็นอกจากนั้นก็ยังได้ไปพบกับหลวงป้อ คณะครูบาอาจ๋ารย์ต่างๆ นะ โดยเฉพาะพระเดชพระคุณหลวงป้อพระเทพรัตนนายก ตะวานี้เมตต๋า ตะวานี้นะ เลยลวดจัดตารางกำหนดก๋านตี้จะตรวจเยี่ยมโครงก๋านหมู่บ้านรักษาศีลห้าประจ๋ำปี๋ 2568 นะ จัดเรียบร้อยแล้วนะ ต๋อนนี้ก็ได้ส่งหื้อผู้ประสานงานแต่ละภาคแต่ละภาคนะ ตี้จะได้แจ้งไปยังหมู่บ้านต่างๆ ใน 16 จังหวัดภาคเหนือของเฮา เพื่อตี้จะได้เตรียมความพร้อมในก๋านตรวจเยี่ยมของคณะกรรมการตี้จะลงไปประเมินนะ ซึ่งก็จะมีคณะกรรมการชุดเดียวก็คือคณะกรรมการระดับหนนะ ซึ่งก็มีพระเดชพระคุณหลวงพ่อพระเทพรัตนนายกนะ ประธานคณะกรรมการหนนะ มีหลวงพ่อเจ้าคุณพระเทพสิงหวราจารย์ ด็อกเตอร์นะ ท่านอาจารย์เจ้าคุณพระศรีศิลปาจารย์ ด็อกเตอร์นะ รองประธานคณะกรรมการ พร้อมตึงคณะกรรมการนะ โครงก๋านหมู่บ้านรักษาศีลห้าก็จะเริ่มออกตรวจเยี่ยมตี้ ปี๋นี้นั้นก็จะเอาตรวจเยี่ยมตี้ภาค 5 ก่อน ปี๋แล้วนี่ภาค 6 ภาค 4 นะ ภาค 4 ปี๋ตี้แล้วภาค 4 นะ เพราะว่าเพื่อตี้จะเป๋นหื้อความยุติธรรมกับทุกหมู่บ้านนะ เพราะว่าเฮาได้ยินฐานะตี้เป๋นกรรมการ เฮาก็จะต้องฟังนะว่า เอ๊ะ แต่ละหมู่บ้านตี้เข้าร่วมโครงก๋านเปิ้นมีความคิดเห็นจาใดพ่องนะ บางพ่องก็บอกว่าเนี่ย ไปแต่ตังภาค 7 อันนั้นนี่นะ ภาค 7 ก็เสียเปรียบ ก็เพราะว่าบ่ได้เตรียมตั๋วนี่นะ ถ้าคนหมู่บ้านตี้ได้ตรวจสุดท้าย ก็ย่อมได้หัน ได้เตรียมตั๋ว ได้เปรียบนะ ซึ่งก็วิพากษ์วิจารณ์กั๋นไปบอกว่าได้เปรียบเสียเปรียบนะ ก็เลยมีก๋านหมุนเวียนไปว่า เออ ปี๋ตี้แล้วภาค 4 ปี๋นี้ภาค 5 นี่นะ เริ่มตรวจตี้ไหนก่อน ปี๋หน้าภาค 6 เสร็จแล้วก็ปี๋ต่อไปก็เป๋นภาค 7 อันเนี้ยเป๋นบรรดาท่านผู้ฟังตังหลายนะ ซึ่งก็พยายามตี้จะหื้อทุกฝ่าย บ่ว่าจะเป๋นหมู่บ้านรักษาศีลห้าต้นแบบนะ หรือว่าส่วนราชการ หรือว่าคณะสงฆ์ต่างๆ วินวินทั้งคู่นะ มีแต่ผู้ชนะทั้งนั้น บ่มีใผแป๊นะ บ่มีใผก๊าน จานี้เป๋นต้นนะ ฉะนั้นก็ปี๋นี้ก็จะไปตี้จังหวัดอุตรดิตถ์ก่อน ไปตี้บ้าน ตี้ตุ้งยั้ง ตี้วัดบรมธาตุตุ้งยั้งนะ อำเภอลับแล จังหวัดอุตรดิตถ์ เปิดตี้หั้นเลยปี๋นี้นะ มีท่านอาจารย์เจ้าคุณพระวินัยสาธรนะ วัดพระแท่นศิลาอาสน์นะ ซึ่งถือว่าเป๋นคณะกรรมการโครงก๋านหมู่บ้านรักษาศีลห้าหนเหนือของเฮานะ ก็จะไปเปิดตี้หั้นเป๋นอันดับแรกนะ ซึ่งบรรดาท่านผู้ฟังท่านผู้ชมก็เตรียมเป๋นส่งก๋ำลังใจ๋เด้อนะ เพราะว่าโครงก๋านหมู่บ้านรักษาศีลห้านี่ก็เป๋นโครงก๋านตี้พัฒนาชุมชนหมู่บ้านนะ หื้อเกิดความสงบร่มเย็นด้วยหลักศีลห้านะ ฉะนั้นก็ต๋ามแผนยุทธศาสตร์ชาติ 20 ปี๋ ซึ่งโดยเฉพาะตะวานี้ได้มีโอกาสได้อ่านข่าวฮ่ำนะ ตี้ข่าวจ๊อยนะ ของป้อเดช ปันแก้วนะ จากเมืองน่าน เปิ้นได้แต่งไว้นะ เมื่อครั้งตี้ปี๋ตี้แล้วเฮาได้มีโอกาสเดินตางไปตรวจเยี่ยมนะ หมู่บ้านรักษาศีลห้านะ ตี้ภูเพียงนะ ภูเพียงนะ อำเภอภูเพียง จังหวัดน่านนะ แต่ว่านี้เฮาก็ได้อู้เถิงเรื่องศีลข้อตี้ 1 นะ ฉะนั้นวันนี้ก็จะเอาศีลข้อตี้ 2 มาหื้อบรรดาท่านผู้ฟังท่านผู้ชมฟังว่า เออ นะ ต๋ามแต่เวลาต๋อนนี้ก็เหลือเวลาแหมประมาณ 7 นาทีนะ ฉะนั้นเฮาไปตี้ศีลข้อตี้ 2 แล้วบอกว่า ศีลข้อตี้ 2 ครองใจ๋เหนี่ยวรั้ง เอาสติตั้งเป๋นนาย บ่กึ๊ดอยากได้สมบัติตังหลาย เอามาบ่ได้เจ้าของบ่หื้อ ฉกชิงลอบลัก บ่นักเป๋นตื้อ บาทเดียวในมือก็ผิด กั๋นโชคลวง ลวงหลอก ยักยอกฉวยหยิบ เบียดบังปลอมปล้นสินบน แม้จะตุ๊กข์ยากลำบากขัดสน เกิดมาเป๋นคนยากจ๋นบ่ย้าน เป๋นคนขยันหมั่นงานจุด้าน จักได้เงินมาเลี้ยงต๊อง ของมรดกตกเถิงปี้น้อง บ่ควรแตะต้องโลภเอา ผิดญาติปี้น้อง ฟ้องร้องหมองเหง้า ไหนก็จะเอาหยังก็ใค่ได้ ปี้น้องผิดกั๋น มันตึงง่าวใบ้ กิเลสจัญไรครอบมิด นะ ปลงวางเต๊อะหนา อย่าได้ใฝ่คิด ความเป๋นธรรมอุ้มคุ้มครอง นี่คือค่าวจ๊อยศีลห้าข้อตี้สอง ไปข้อตี้สามบอกว่า กาเมข้อสาม ห้ามใจ๋เป๋นสอง เอาต๋าแลมอง แม่เฮียนสาวน้อย ศีลข้อนี้หนา ขอว่าเป๋นถ้อย คนชอบใจ๋ลอยเคลื่อนย้าย หัวใจ๋เจ้ากรรม นำตั๋วหื้อฮ้าย สาวแก่แม่ม่ายใค่ลอง มีหนึ่งแล้วใค่แอมแถมสอง หันใหม่ใค่ลอง บ่สนกู้สร้าง เปิ้นคนมีกู้ อยู่แอบปางข้าง ยังหาหนตางซ่อนเร้น เรื่องของหัวใจ๋บ่ได้บีบเค้น มันตึงสั่นเต้นเอนเอียง ได้ฟังกำฟู่ ลู่ตวยน้ำเสียง ลืมคนกู้เคียง ใจ๋จืดมืดเศร้า ลืมเมียลืมผัวนะ นัวจู๋แล้วเจ้า ลุ่มหลงมัวเมามืดคุ้ง เรียงคิวข่มขืนนะ หื่นกั๋นลุ่มๆ เหมือนหมาหื่นโป้งสืบพันธุ์ ข่มขืนแล้วฆ่า หมาบ่เกยหัน เลวกว่าหมามันเป๋นหยังจะอั้น คนดีตังหลาย อายและอดกลั้น จุดหมายสำคัญเพ่งพิศ ฮักษาศีลธรรม นำตางจีวิต จักสุขอยู่ได้จะหล้า ศีลข้อตี้สี่ เว้นจากมุสา ผู้เยียะหยังออกมาเป๋นจริงแม่นมั่น อุปสนั้นหนา เหมือนน้ำมาปั้น เป๋นตั๋วตึงวันเฟ้อเจ้อ บ่อู้กำหยาบ กำด่ากั๋นหนอ กำหลอกลวงยอละวาง กระแทกแดกดันเยาะเย้ยถางข้าง จักเป๋นจ้องตางทะเลาะกั๋นได้ ประชดประชัน มันจักฮ้อนไหม้ เกิดกับผู้ใดหลีกเว้น อู้จ๋าไพเราะเซาะกำมาเน้น บ่อู้กำเล่นเลื่อนลอย คนตี้อู้นักบ้าปากชอบผอย ลิงลับมดดอย บ่นากิ๋นกล้วย แม้แต่ลิงก็ยังบ่อยากจะกิ๋นกล้วยกำอู้นะ อู้น้ำท่วมต้ง ท่วมหลงท่วมห้วย ผักบุ้งลอยฟูโอโยะ พ่องซ้ำปากเหม็น เป๋นสิ่งขี้โม้ อู้จ๋าอวดโอ้โว้หลวง อู้บ่มีใน ได้จื้อล้มหลวง มืดฟ้ามาลวง ฝนหายไปจ้อย ฝนหายไปจ้อย อู้ปานผีสอน ตี้นอนเหลือน้อย เหมือนมุงหมาดอยเหียแต๊ หื้อปากเป๋นเอก เลขเป๋นโทแม้ อู้ดีก็ได้สตางค์ อู้หื้อเปิ้นฮัก ยากแต๊จักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ กำเดียวก็ได้ นะ เอาละค้างไว้ข้อนึ่งก่อนแล้วกั๋นเนาะ ถ้ามีโอกาสก็เอาข้อตี้ห้ามาอู้นะ ฉะนั้นก็ในเจ๊าวันนี้ก็ได้มีโอกาสนำนานาสาระธรรมะ กำค่าวกำเครือของปื๊นบ้านล้านนาของเฮามาอู้นะ จะถูกพ่องบ่ถูกพ่องนะ ก็ต้องขอสุมาอภัย เพราะว่าอันอยากจะหื้อบรรดาท่านผู้ฟังนะ ถ้ามีโอกาสก็จ้วยกั๋นวิเคราะห์นะ วิจัย วิจารณ์นะ เพื่อตี้เฮาจะได้สร้างสรรค์ สร้างก๋านมีส่วนร่วมนะ ในหมู่ปี้น้องบรรดาท่านผู้ฟังนะ ฉะนั้นก็ในเจ๊านี้ได้นำรายก๋านมาแตนท่านอาจ๋ารย์พระปลัดพิพัฒน์พงษ์ พัทธวังโสนะ ด็อกเตอร์นะ จากวัดคูหาสวรรค์ตี้จังหวัดพิษณุโลกนะ เพราะว่าตะวานี้คณะครูบาอาจ๋ารย์ได้เดินตางไปวันคุ้มครองโลกนะ ตี้วัดธรรมกาย จังหวัดปทุมธานีนะ ฉะนั้นก็คณะครูบาอาจ๋ารย์ก็เลยเดินตางอาจจะบ่ค่อยสะดวกนะ บ่ค่อยสะดวกนะ เพราะว่าตะวานี้ก็ถือว่าเป๋นก๋านทำบุญตี้ยิ่งใหญ่เช่นเดียวกั๋นนะ ซึ่งวัดประมาณสัก 40,000 วัดนะ 40,000 รูปนะ ตี้เดินตางไปฮ่วมงานนะ ฉะนั้นก็ขออนุโมทนากับคณะสงฆ์วัดธรรมกายตวยนะ ซึ่งจะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นก็ในออกรายก๋านแล้วก็สักครู่ก็จะเดินตางไปตี้สนามสอบบาลีสนามหลวงตี้วิทยาลัยสงฆ์ลำปูนนะ เพื่อตี้จะเป๋นก๋ำลังอกก๋ำลังใจ๋กับคณะทำงาน พร้อมตึงผู้นำประโยคก็มีท่านอาจ๋ารย์พระมหาสุเนศ จัตตมโลนะ จากวัดปทุมคงคานะ ผู้นำประโยคนะ เปรียญธรรมเก้าประโยค พร้อมตึงคณะทีมงานนะ ก็ไปก็จะ ตะวานี้ยังแคนหน่อย ตะวานี้อันตังเจ้าภาพเปิ้นบ่ฮู้ว่า หัน อันฮู้ใจ๋ได้จะใดคณะกรรมก๋าน ตะวานี้ฮู้สึกว่าซอยแยกแยกแยกอี้นะ ตะวานี้นะ แล้วก็ฉันเป๋นประเภทอย่างเปิ้นฮ้องว่าป๋าหยังลอ บ่ฮู้ละ เป๋นอะหยังบ่ฮู้ มีตึงผักไหม ไส้ยา ตึงป๋า ตึงหยังก็ฉันเข้าไปนะ มีก็ฉัน ไม่มีก็เฉย เลยหมดกังวลไปเลยนะ นี่หลวงปู่พระเทพวิสุทธิคุณ กุศลคันธวโร อดีตเจ้าอาวาสวัดบุพพาราม อดีตเจ้าคณะจังหวัดเจียงใหม่เฮาได้อู้ฝากไว้นะ ฉะนั้นก็ เจ๊านี้ก็เวลาหมด หมดเวลานะ ขอนำรายก๋านจากบรรดาท่านผู้ฟังไปก่อน วันต่อไปเฮาค่อยมาพบกั๋น สำหรับในเจ๊านี้ก็ขอกล่าวคำว่าธรรมะรับอรุณสวัสดี ขอเจริญพร